안녕하세요 여러분. 오늘은 제 차와 차에 있는 물건들을 소개하는 What's in my car를 찍어보려고 합니다. 이 차는 테슬라 모델 Y고요. 제가 일명 똑똑이라고 부르고 있습니다. AKA 똑똑이. 제 차에 뭐가 있는지 소개하기 전에 간단하게 차가 어떻게 생겼는지 우리 똑똑이의 내부 모습을 보여드릴게요. 핸들부터 보여드리면 그냥 일반적인 핸들인데 이렇게 옆에 드래그를 할 수 있는 버튼이 2개 있거든요. 그래서 이걸로 오디오 볼륨 같은 거 조정하기도 하고, 그리고 이쪽에 뭐 따로 만질 수 있는 게 없어요. 굉장히 심플하게 되어 있는데 웬만한 거는 다 이 모니터에서 이뤄진다고 보시면 되겠습니다. 진짜 간단한 사이드 미러 접고 핸들 낮추고, 심지어 이 글로브 박스 있죠? 이거 열리는 거, 이것까지 이렇게 전부 다 모니터로 되어 있어요. 터치패드가 정말 잘 되어 있습니다. 그리고 이쪽에는 당연하게 엑셀 브레이크가 있고요. 이 모델 Y의 큰 특징은 바로 이 천장이 있습니다. 짠! 천장이 이렇게 싹 개방되어 있는 것처럼 창문이 앞부터 뒤까지 쫙 트여 있어요. 그래서 마치 오픈카를 타고 있는 것처럼 개방감이 엄청납니다. 근데 제가 이제 타보면서 알게 된 건 여름에는 상당히 정수리가 뜨겁습니다. 선쉐이드를 따로 해야 될 것 같아요. 천장뷰는 봄, 가을 같은 선선한 날씨에 즐기기 좋을 것 같고, 여름같이 특히 한여름 기온 보세요 여러분. 37도예요. 오늘 같은 한여름 날씨에는 뜨겁습니다. 그리고 완전 편한 게 또 하나 있어요. 바로 이 공간. 이게 뭐냐면 짠! 핸드폰 무선 충전기입니다. 아주 편하게 올려놓기만 해도 핸드폰이 충전되는, 따로 케이블을 꼽을 필요가 없는 극강의 편리한 충전기. 제가 운전을 본격적으로 시작한 건 작년부터였고, 저의 첫 차는 코나였어요. 근데 정말 사소하고 별거 아니긴 한데 차가 바뀌어도 차에다가 두면 유용한 것들이 은근히 있더라고요. 차에 없으면 맨날은 아니어도 은근히 불편하고 언젠가는 필요해지는 그런 필수 아이템들만 넣어놓고 다니고 있는데, 그렇게 많이 짐을 갖고 다니는 건 아닐 거예요, 아마도. 일단 운전석에 있는 것부터 보여드릴게요. 제가 요즘 차에다가 넣고 다니는 모자는 이런 레몬 컬러감의 캡모자인데, 그냥 이런 캡모자를 썼을 뿐인데 은근히 화사해 보이지 않나요? 이 레몬 컬러감도 마음에 들고, 무엇보다 제 두상에 잘 맞는 그런 모자 형태여가지고 데일리 캡모자로 잘 쓰고 있습니다. 평소에는 여기다가 이렇게 그냥 콕 넣어놔요. 그리고 요것도 꿀템. 입안을 상쾌하게 해주는 캔디거든요. 차 안에 있을 때 양치를 못하거나 좀 입안이 찝찝할 때, 음식을 먹었을 때, 그럴 때 좀 달콤 상큼하게 입안을 리프레시 해주는 자일리팝이라는 캔디도 있어요. 그 사우나에 있는 돌멩이 알죠? 딱 그렇게 생겼습니다. 요거는 휴대용 손 소독제예요. 요즘 같은 기간에 꼭꼭 갖고 다녀야 하는 필수템인데 이렇게 휴대성이 좀 좋게 나왔죠. 그리고 이거는 핸드폰 거치대입니다. 양옆으로 된 집게로 딱 잡아주는 이런 타입인데, 빼고 싶을 땐 여기 뒤에 있는 버튼 콕 누르면 돼요. 저는 이 거치대는 무조건 필요합니다. 내비 없이는 절대 아무것도 갈 수 없어요. 그리고 운전석 오른쪽에 있는 공간도 보여드릴게요. 첫 번째는 텀블러. 운전할 때 이런 텀블러는 필수입니다. 물을 그냥 병째로 마시는 거를 잘 못해요. 너무 덜컹덜컹 거리기도 하고 빠르게 빨대로 쪽 빨아먹는 거기 편하기 때문에 빨대가 있는 텀블러를 꼭꼭 챙겨 놓습니다. 그리고 이거 핸드크림. 여러분 이거 진짜 꿀템이에요. 운전할 때 특히 쓰기 좋은 게 달걀처럼 생긴 동글동글한 디자인인데, 이렇게 쏙 열어가지고 이 몸체를 꾹 누르면 여기에서 핸드크림이 찍 나와요. 그리고 튜브형 핸드크림보다 좀 더 관리하기도 쉽고 위생적인 것도 마음에 들어가지고 차에다가 놓고 잘 쓰고 있습니다. 바디를 눌러서 쪽 나오는 이런 스타일의 핸드크림이에요. 다 쓰고 그냥 톡 잠가 놓으면 끝! 그 다음은 바로 이쪽 공간. 따라란. 여기에는 저의 뷰티 파우치와 그리고 타이레놀 몇 개랑 케이블, 어댑터. 파우치 안에는 뭐가 들었냐면 차에서 덧바르는 용도로 사용하고 있는 선크림, 그리고 미스트. 제 피부가 완전 사막 같은 건성 피부인데 운전하다 보면은 은근히 피부가 좀 땡길 때가 있거든요. 특히 에어컨 쐬고 뭐 겨울에 히터 쐬고 그럴 때 꼭 필요한 미스트 세럼이에요. 이것도 달바 제품. 향긋하기도 하고 이렇게 뭔가 건조하다 싶을 때 미스트를 뿌려주고 있습니다. 이거는 립 제품들. 이거는 디올 립글로우인데 25번
컬러고요. 그냥 생얼로 나갔을 때 좀 입술색이 너무 없어가지고 아파 보이면은 요 아이템을 딱 사용을 해줍니다. 이거 발라주면은 그냥 생얼인데도 살짝 좀 건강해 보여요. 그리고 또 립 제품. 이거는 유리아주의 립밤. 저는 이 립밤을 정말 고등학생 때부터 사용을 하고 있는데 저의 평생 립밤이에요. 이것만큼 촉촉하고 입술을 매끈하게 해주는 립밤은 못 본 것 같아요. 아직까지. 아직까지는 저에게 1등 립밤, 유리아주 립밤이고요. 그리고 이런 것도 있음. 리베아 립 촉촉. 이것도 약간 색감이 있는 그런 립밤이에요. 엄청 달콤한 향이 납니다. 무슨 향이야 이거? 딸기? 딸기는 아닌데? 달콤한 향기의 컬러 립밤이고요. 그리고 면봉. 면봉 꼭 필요해. 저는 눈에 막 이물질 들어가거나 립스틱을 바를 때 면봉을 정말 잘 사용하고 있는데 면봉 꼭 필수 아이템이고요. 그리고 쿠션팩 수정 화장용으로 이거를 사용하고 있습니다. 또 헤어 집게도 있어요. 헤어 집게. 운전할 때 무조건 귀 뒤로 이렇게 넘기고 시야를 확보하고 운전하는 타입인데 어쩔 때에는 이 머리카락이 자꾸 이렇게 내려와요. 그래서 굉장히 귀찮고 거추장스러울 때가 있는데 그럴 때 이 헤어 집게를 한번 이렇게 딱 찝어주고 나면 아주 철벽 방어를 할 수가 있습니다. 또 편하기도 하고. 그리고 같은 차 바구니 안에 있었던 건데 하이레놀이에요. 저는 편두통, 생리통이 굉장히 자주 있는 사람이에요. 완전 통증걸. 운전하다가 좀 갑자기 머리가 살살 아프고 배가 살살 아프고 그러면은 아주 운전에 방해가 됩니다. 그래서 하이레놀을 꼭꼭 챙겨놓고 있고 벌써 뜯어가지고 먹고 있어요. 그리고 요것도 있습니다. 이거는 약간 생긴 게 그거 같다. 헤이호. 헤이호. 이 차가 전기차다 보니까 충전을 할 때 어댑터가 필요할 경우가 있어요. 그래서 충전용 어댑터 챙겨놓고 다닙니다. 이쪽에 있는 거는 다 보여드렸고요. 그리고 여기를 열어보면 짠! 선글라스, 안경, 그리고 헤어핀 정도 이렇게만 넣어놓고 다녀요. 제가 시력이 막 좋지 않거든요. 그래서 운전할 때, 특히 야간 운전을 할 때 안경이 필수입니다. 일단 이렇게 생긴 안경. 이거는 젠틀몬스터 제품이고요. 이렇게 됩니다. 안경을 쓰고 나면은 굉장히 세상이 맑아져요. 데일리 안경 2. 이건 제가 최근에 발견한 안경 브랜드인데 림락이라고 있어요. 너무 편해. 정말 가벼워요. 안 한 것 같아. 코받침이 이렇게 딱 콧대에 걸치는 이런 스타일이어서 코가 막 무거운 느낌도 거의 안 들고 진짜 가벼워요. 진짜 가벼워. 그리고 썬구리도 있어요. 이것도 젠틀몬스터 제품인데요. 짠! 각져있는 눈매의 젠틀몬스터 선글라스예요. 그리고 또 이 안에 헤어핀 이런 것도 있는데 헤어 집게예요. 머리 이렇게 반묶음 해주는 집게인데 요거는 운전할 때는 잘 사용을 하지 않고 있어요. 저 같은 경우는 운전을 할 때 머리를 딱 받치고 하고 있는데 이 헤어핀이 있으면 살짝 머리를 대지 못하는 게 있어가지고 요거는 제가 옆자리에 앉았을 때 이렇게 머리 대충 묶고 싶을 때 그럴 때 사용하고 있는 헤어 집게였고요. 운전석 위에는 이런 필요한 카드들이 있어요. 전기차 충전 멤버십 카드입니다. 그리고 이쪽에는 신발 또 두 가지가 있는데 이 나이키의 운동화는 저의 드라이빙 슈즈, 특히 구두나 발목을 잡아주지 않는 신발을 신고 운전하면은 정말 위험하고 정말 불안한 거예요. 제가 깜빡하고 운동화를 안 챙겼을 때 대체해서 신고 있는 운동화고요. 그리고 여기 옆에 있는 건 슬리퍼. 이거는 제가 운전할 때 사용하는 건 아니고 옆자리에 앉아있는 경우 밖에서 오랫동안 걷다 보면 발이 아플 때가 있잖아요. 막 구두나 발 아픈 굽 높은 거 신었을 때 발을 쉬게 해주는 용도의 쉬어가는 슬리퍼. 제가 혼자 탈 때에는 보통 가방이랑 이런 여벌 옷을 두고 있어요. 제가 에어컨을 좋아는 하는데 또 싫어하거든요. 시원해서 좋은데 에어컨을 좀 오랫동안 쐬면 너무 머리가 아파요. 몸이 조금 으슬으슬하다 그런 경우에 이렇게 살짝 걸쳐줄 여벌 셔츠를 하나 챙겨놓고 다닙니다. 겨울에는 호두지범 넣어놓고 다니는데 지금은 여름이니까 이런 셔츠 하나 챙겨놓고 다니고요. 그리고 이쪽 공간도 있죠. 글로브 박스. 여기 열면은 이런 공간이 나오는데 아마 이 물티슈는 사실 모든 운전자의 필수템이 아닐까요? 마스크 여분도 몇 개 쟁여놓고 다니고 있어요. 그리고 좀 갑자기 뜬금없는 게 하나 있죠?
게임기 조이스틱이 있습니다. 이 게임기 조이스틱이 왜 있냐면 조금 신기하게도 테슬라에는 이런 게임기가 몇 개 있습니다. 실제로 게임이 가능하고 차 안에서 잠깐 대기하는 시간 동안 좀 킬링 타임을 해라 하는 용도로 나온 것 같은데 스타듀밸리도 있어요. 컵패드도 있고 이것저것 좀 게임할 만한 게 많더라고요. 이 핸들로도 할 수 있긴 하거든요. 근데 핸들로 하면 좀 게임이 잘 안 돼요. 조작이 잘 안 돼서 요거를 연결해가지고 사용할 수 있다고 하더라고요. 그래서 요거를 언젠가 차 안에서 오랫동안 대기할 일이 있을 때 필요하지 않을까 해서 일단은 챙겨놓고 있습니다. 게임 조이스틱까지 있었던 글러브 박스였고요. 그리고 뒷자리는 사실 정말 별거 없어요. 그냥 깔끔하게 유지만 해놓고 집에 오는 길에 장을 좀 봐야겠다 싶을 때 장바구니로 사용할 큰 봉투 하나 챙겨놓고 다니고요. 이게 답니다. 이게 다예요. 너무 별거 없나? 저는 이 차를 남자친구랑 같이 쓰고 있는데 짐은 거의 다 제 거예요. 아무튼 저희가 왜 이 차를 골랐는지 이 테슬라 모델 Y를 선택한 이유에 대해서도 또 공유를 해보면 좋을 것 같아요. 일단 첫 번째 이유는 오토파일럿의 미래 가치를 보고 구매했습니다. 이렇게 말하니까 너무 거창하고 차 전문가 같은데 그런 거 아니고요. 전 이 차가 계속해서 마음에 든다면 이 차를 쭉 타고 싶고 기능 업데이트, 소프트웨어 업데이트가 앞으로도 쭉 있을 예정이에요. 이 자율주행의 발전을 좀 직접 경험해보고 싶다는 게 첫 번째 이유였고요. 그리고 두 번째는 안전성이에요. 저는 운전할 때 완전 겁쟁이에요. 완전 쫄보. 운전할 때 걱정을 진짜 많이 하는데 저는 최대한 안전을 주의하면서 운전을 하고 있습니다. 유튜브에 그 영상 있거든요. 전복 테스트하는 게 있는데 그 막 차가 뒤집히는지 테스트를 하는 거 그거에서 완전 안전해 보이는 거예요. 그리고 얘가 알아서 운전자가 캐치하지 못하는 부분을 딱 보고 알아서 브레이크도 해주고 그런 좀 안전해 보인다는 그 부분이 굉장히 저희의 마음을 흔들었고요. 그리고 또 다른 이유는 이 차의 외관이 미래적이고 심플하고 예뻐요. 이거 이해하시는 분들이 있을 수도 있는데 차의 관상이라고 하나? 어떤 차는 약간 쥐 같은 상이 있고 어떤 차는 코뿔소 같은 상이 있고 또 어떤 차는 좀 범고래 같은 상이 있어요. 저는 그 중에서도 범고래상 자동차가 제일 예뻐 보이는데 이 모델 Y가 딱 제가 좋아하는 관상의 차예요. 그래서 정리를 하자면 운전하기 안전하고 편리하고 굉장히 스마트하고 또 디자인도 예뻐서 이걸로 구매를 했습니다. 그 다음은 테슬라 모델 Y 2개월 차 후기인데요. 제가 작년부터 운전을 했다 보니까 그렇게 많은 차를 타본 건 또 아니에요. 그래도 이전 차와는 확실하게 다른 점이 있기도 하고 차를 타보니까 실제 느낌은 어땠는지 저의 후기도 한번 공유해 볼게요. 일단 가장 편한 거는 차키가 필요 없어요. 테슬라는 따로 어플이 있거든요. 이 차에다가 핸드폰을 등록해 놓으면 차키가 없어도 그냥 핸드폰이 가까이 왔을 때 제가 가까이 왔을 때 차 문이 알아서 열리고 에어컨도 켜주는 그런 똑똑한 기능이 있습니다. 그래서 막 나 차키 두고 왔다. 나 얼른 위에 갔다 올게 하는 그런 일이 아예 없습니다. 이 차키가 은근히 사소한 것 같아도 삶의 질을 아주 좋게 만들어주는데 한몫을 했고요. 차키가 있긴 있어요. 이거 차키가 사실 필요 없다 보니까 같이 오는 건 아니고 따로 주문을 해야 합니다. 귀엽죠? 이거는 사실 약간 기념품 느낌으로. 이게 유용한 경우는 좀 큰 백화점이나 상가에 갔을 때 주차를 내가 어디다 했더라? 할 때 이거를 삑 누르면은 얘가 빵 하면서 저 여기 있어요 같은 소리를 내는데 그럴 때만 유용하고 그래서 차키가 사실상 거의 필요가 없다는 게 일단 가장 큰 장점. 그리고 오토파일럿. 제가 지금 자율주행 모드를 아무튼 써보긴 했잖아요. 아직까지는 오토파일럿이 완전하지 않다 보니까 전방주시하고 핸들 꽉 잡고 있는 건 당연한데 그래도 운전을 할 때 조금 덜 신경을 써도 괜찮고 운전자가 굉장히 편한 그런 경험을 하고 있어요. 특히 고속도로나 좀 뻥 뚫린 도로 있죠. 그럴 때 진짜 유용하고 또 아니면 차가 완전 막히는 도로 있잖아요. 막 서울에 특히 막히는 도로가 있는데 엑셀 브레이크 계속 밟았다가 뗐다가 이렇게 하는 좀 고생하는 귀찮은 구간이 있는데 그럴 때도 아주 용이합니다. 얘가 알아서 차간거리를 앞뒤로 막 인식하고 끼어드는 것도 알아서 인식을 하고 그러다 보니까 제가 거의 발을 떼고 있어도 그냥 얘가 알아서 앞으로 찔끔찔끔 가는 그런 거 있죠. 그때 진짜 편해요. 근데 이 오토파일럿 자체가 약간 낯선 기술이다 보니까 처음에는 좀 못 믿겠어요. 막 얘가 너무 앞으로 가는 것 같고 얘 안 멈추면 어떡하지? 얘를 어떻게 기계를 믿나? 막 이런 느낌이 드는데 처음에는 조금 운전하는 게 어색하다는 느낌도 있어요. 적응은 한 1개월 차 때쯤부터 완전 하게 되는데 그때부터 운전하는 게 아주 편합니다. 자동 주차가
너무 좋아. 저 지금 아무것도 안 하고 있어요. 지금 핸들이 알아서 돌아가고 있습니다. 자동주차. 만세. 그리고 또 다른 후기는 이 모니터의 사용성인데요. 모든 기능을 다 이 모니터에서 만져야 하다 보니까 약간 호불호 갈릴 수 있을 것 같아요. 저는 처음엔 조금 불호였거든요. 이게 에어컨을 켜는 것도 직접 좀 화면을 보고 이렇게 눌러야 하고 그냥 뭐든지 다 이 안에 있긴 한데 모든 게 다 여기 있기 때문에 더 헷갈린 것도 있어요. 그래서 적응을 하는데 좀 시간이 걸립니다. 그리고 이 모델 Y는 높이도 높고 뒤에 공간도 엄청 넓거든요. 그래서 여름에는 좀 덥겠지만 봄, 가을 같이 약간 시원할 때 있죠. 그럴 때 차박하기도 너무 좋을 것 같아요. 차박하는 것도 은근 재미가 있거든요. 차박을 좋아하신다면 이 공간 넉넉해가지고 되게 편할 거예요. 참고로 저는 차에 대해서 막 빠삭하게 알고 차 박사, 차 전문가가 아니고 정말 일반적인 소비자이기 때문에 저의 차 리뷰는 굉장히 주관적이고 개인적이에요. 그 점 꼭 참고해 주시고요. 평소에는 제가 패션 관련된 이야기를 주로 하다가 이렇게 차를 리뷰하고 있으니까 조금 어색하기도 하고 어렵네요. 이번 영상은 그냥 편하게 친한 언니, 친한 동생 차 타가지고 가볍게 수다 떠는 느낌으로 이번 영상 편하게 봐주시면 좋겠습니다. 제 차에도 막 별거 없긴 한데 그냥 소소하게 공유하고 싶은 마음에 이렇게 영상 찍어봤어요. 그럼 오늘 영상은 여기에서 마무리할게요. 안녕.